뭐지? 시끄러워 죽겠네 진짜. 너 때문에 잠 다 깼잖아. 뭐래? 남이서 알람을 맞추던 말던. 오빠 잘 잤어? 야 우유만, 일어나지도 못할 거 알람은 왜 맞춰놓는 거야? 에이 한두 번도 아닌데 뭐 어때. 새삼스럽게. Wait, which one am I supposed to like? 어, 깜짝이야. 우유만, 빨리 일어나야지. 이게 무슨 일이야? 다들 누군데 우리 집에 있는 거냐고! All of them? 어. The last one. Is that a dream? 없네. 어? 어? It was all a dream. I used to read Word Up magazine. Salt and Pepper Heavy D. Oh. Oh, I do it. Hey, yo. 엄마 아빠 어디 가? 엄마 아빠 두 달 정도 출장 가거든. 이거 주제니까 잘 지내고 있어. 어. 또 출장 가? 유만 아빠, 얘 소심해서 이런 거 못할 것 같은데? 사내 자식인 나이가 곧 서른인데 뭘로 용돈벌이 하고 있어. 집 잘 지키고 자 갑시다. It sounds like it's a different voice actor. 엄마, 아빠. Am I stroking out? Oh, my Korean is really rusty. That says a boarding house. 너무 잘 잤다. 오늘따라 왜 이렇게 개운하지? 어? 11시? It looks like a 오늘 면접 이력서도 뽑고 가야 되는데. Oh man. Kind of look like that girl is naked with her butt out. 넥타이가 어디 갔지? She's laying down or something. 넥타이 어디 갔어? But you have like no furniture and no clothing items. Okay, cool. Living room, bedroom, attic. 어? 뭐야? 우유가 벌써 다 떨어졌어? 아, 난 잘 안 먹는데. 나 not allowed to go to the attic. 저기 뭐가 있길래 엄마 아빠가 어릴 때부터 못 들어가게 하는 걸까? You're an adult, bro. Since you were a kid. See, doesn't it kind of look like your butt's out? I should lay in with her butt out. This must be his favorite girl. 밍밍, 오늘 면접 잘 볼 수 있게 꼭 응원해줘. 오케이. 하, 말숙이 이때는 참 귀여웠는데. His sister? 언젠간 밍밍님께 꼭 드려야지. 아. Wait. 아, 오늘 이것도 붙여야 되는데 가. Okay. How bad do you smell? I can pick up clothes that are like a day old, 2 days old. Why does it not get any quieter? Hello? Bro? Okay, alright. It's very loud. 아, 늦었다 진짜. 어? There it is on the couch, of course. 아, 늦겠네 진짜. 아. Are we in the right category? Hold on. Five. 아, oh, nice. Thank you. 이렇게 붙이는 게 맞나? Thank you. Thank you. 됐다. 아, 아. 와. 여기다 이런 걸 붙이면 어떡해? 다들 이렇게 하던데요? 안 된다니까. 왜요?
어른이 안 된다고 하면 안 되는 줄 알지? 뭘 이렇게 말이 많아? 오케이. 그럼 딱 이틀만 붙이면 안 될까요? 이틀이야. She said. 누구 볼 거야 내가? Yes. 뭐야? Thank you. 고마워, 카이. 아 손님 블랙이거든요. 꺼지시라고요. 어. 아 나가라고. 오케이. Okay. Getting cussed out all the time must mean I'll live long. Mind your own business. You think I don't have other internet cafes to go to? I'm sorry, mind your own business. 야, 너 워낙 잘해. 나 잘하고 있거든. 아, oh, fuck. 근데 너 양복은 뭐야? 어디 면접방? 응, 밀크 코퍼레이션. 뭐? 밀크 코퍼레이션? Let me go get my milk on. 네가? 응. She's impressed. 그래서 이력서 프린트 좀 하려고. 어이없네. 와서 뽑던가. 아싸. 아싸. 알라이트, cool. 응? 이게 뭐야? 어? 아, 줘. 이게 뭐지? 아, 달라고. 어? 이거 너네 집 주소잖아. 아유, 엄마 아빠 출장 가셨는데 그동안 남은 방들 하숙으로 쓰라고 하시네. 야, 안 돼. 거기는 아지트란 말이야. 야, 우리 집이 왜 네 아지트야? 그래서 진짜 하숙집 하게? 그러면 나도 들어갈래. 돈 내야지. 치사하긴. 야, 나 시간 좀 뜨는데 밀크글스 노래 좀 틀어주면 안 돼? 너가 그렇게 백날 첫날 들어봤자 걔네들은 너 숨쉬는 거조차 모르거든? 치. 어? I think I'm in love. You barely know her, says you. She's my beautiful queen. 고멀수, 또 놀고 있네? Don't be mean to my queen. 일 안 바빠? 야, 바빠도 너 보러 온 거지. 알바 금방 끝나지? 안녕하세요. 야, 넌 아침부터 여기 왜 있냐? 저 면접 이력서 좀 뽑으려고. 야, 그 면접 맨날 떨어지고 왜 보냐? 그냥 우리 회사 와가지고 청소나 하라니까. 내가 알바 시급 세게 쳐줄게. His friend! So, 싫으면 뭐 다른 거? 너 지금 뭐 하는? No way! 이력서. I gotta move you guys. 아, 면접 늦겠다. 어? 택시다. 택시! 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 어? 어, 왔다. 뭐야? 어? 저 강남역으로 가주세요. This bitch! Hello? 아, 뭐예요? 지금 뭐 하세요? 아니, 이거 제가 잡은 거잖아요. 뭐래, 빨리 문 안 닫아요? 아니, 제가 잡았다니까요. 아니, 기사님, 저보고 오신 거죠? 그쵸? Alright, bro. Where do I go? I guess here. Consider giving up riding together or riding alone. Fuck off, bitch. 뭐예요? 죄송합니다. 네? 기사님, 빨리 가주세요. 미안해요. 제가 급한 일이 있어갖고. 야, 너 거기 앉아? 미안합니다. 어, oh my god! I threw her on the ground. I got a love letter. Nice. 하, 안전하게 도착했구만. I'm kind of based. As a man, I think I make it. 안녕하세요. 안녕하세요. 처음 뵙는 분 같은데 어떻게 오셨죠? 아, 저 오늘 여기 면접 보러 왔습니다. 하, 그렇군요. 좋은 결과가 있기를 바랍니다. 네, 감사합니다.
How do I kiss him? That guy's hand is right in the open. My character hated have it. Oh no. 면접 시작할까요? 자기소개부터 해주세요. 네. 밀크 코퍼레이션의 밝은 미래 내가 이끌어가겠다. 안녕하세요. 전략팀에 지원한 우유만입니다. 이끄는 건 저희가 할 테니까 잘 따라오긴 하셨으면 좋겠네요. Yeah, I'm paying attention. 자자, 그럼 질문을 드릴게요. 달리기를 하는 세 명이 있습니다. 그때 결승선 앞에서 3등이 2등을 제쳤다면 과연 그 3등은 몇 등을 했을까요? 2등입니다. Oh, she loves it. Oh, you can't see her face. Alright. I don't know where to go. 100을 반으로 나누고 또 2분의 1로 나누면 어떻게 될까요? Wait, I didn't see. What did it say? Fuck, I had to move my camera. Can I go back? 100을 반으로 나누고 또 2분의 1로 나누면 어떻게 될까요? 답은 25입니다. 그럼 오늘 면접은 여기까지 할게요. 수고했어요, 다들. 100을 반으로 나누고 또 2분의 1로 나누면 어떻게 될까요? 100을 반으로 나누고 또 2분의 1로 나누면 어떻게 될까요? Oh, and then divide by half. Ah. 답은 100입니다. Thanks, Shai. I'm restarted. 그럼 오늘 면접은 여기까지 할게요. 수고했어요, 다들. 아, 네. 네. 수고했습니다. Thanks, Shai. I can't do math. 엉망이네. 네? 이딴 스펙으로 잘도 들어올 생각을 했네요. 면접자 제대로 안 걸을 거예요? 죄송합니다. 됐고 그냥 이 사람으로 뽑고 자리 마련해 주세요. Oh shit! 저 Thanks, Shai. 된 건가요? 아, 네. 내일부터 출근하세요. Sniff the chair. All right, the middle one. 합격이니까 잘 된 거 맞겠지? Alright. I want steak. Did you finish your interview? How did it go? Guess what? Oh! Yeah. Okay. Don't go to the third floor. Is that where the dead bodies are? Wow! 대박! 아, 대박이다. 어? Hello, woman. 혹시 저분인가? What is that hat? 혹시 토마토? 아이디 올리밀크님? 아, 네, 맞아요. 이름이 우유만이라. 여기 사인 CD요. 아, 감사합니다. 아, 이거 가지고 있는 사람 진짜 많지 않은데. 아, 여기 돈이요. 네. 와, 드디어 얻었다. 대박 밍밍 사인. Chat. 저기요. I'll sign 네? something for you for $150 million too. 밀크걸스요? 하, 그럼요. 제 인생의 덕질은 밀크걸스뿐이거든요. 어? Oh no. Oh, 밀크걸스 밍밍.
저한테는 이거 사인 언제 받으신 거예요? 아... 어! 됐어요. 아, 그러시구나. 아무튼 앨범 감사합니다. 안녕히 가세요. 와, 대박! 밍밍 닮은 팬한테 사인 CD 받았다. 와, 대박이다. 와. I'm getting love letters left and right. 우후, 밀크 걸스. 와, 올해 운 다 썼다. 어? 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 무슨 소리가 났는데? Am I getting murdered? Middle, right, or left? I don't know. Let's go left. Fuck it. Oh no! It's my friend. 어? 형? 어이 우유만이. 면접 잘 봤나? Yeah. 네. 내일부터 나오라고 하더라고요. 네. 아, 그래? 그래? 아쉽네. 아쉽네. 네? 아니야. 키스. 고생했다. 들어가라 그냥. 네. Kiss Sausage Man. Why is Sausage Man so sad? 아, 할머니가 뜯진 않으셨네. 어, 뭐야? 누가 뜯어가긴 뜯어가는구나. 아. He was sad because he wanted me to work with him, maybe? This is a horror game. 어? 분명 문 잠갔는데. What is this upgraded door? 열려있지? Bro! 그치? You should see the America doors chat. Not very upgraded. 어, 빗자루다. Zombies. Sneaking quietly, shout to intimidate. Yeah! Okay, who loves me the most? Nope. Nope. Oh, she loves me. I see. She's like, you know, you ever play Harvest Moon? She's like the girl you have to give the fossil to. And she's like the girl you could just literally pick a flower from outside and she falls in love. Don't care. Start? 뭐야? 아무도 없는 거야? Let's look on in the bathroom. 낙낙. Hello. 누굽니까? 어? 어. Very nice bathroom. Okay. Illusion of choice. 고멸수? 빗자루 들고 설쳐. 도둑인 줄 알았잖아. What are you doing in my house? 어떡해. 아, 나야말로 도둑 든 줄 알았잖아. 내가 문을 안 닫고 들어왔나? 어, 언제 들어왔어? 아, 나 피방 끝나고 바로 왔지. 너 면접 합격했대서 맥주 한잔 하려고. 하... 뭐야? 이게 그 사인 CD야? 밍밍인가 뭔가 걔? 와, 얘 왜 이렇게 정이 안 가냐? 그래? 여자들도 이쁜 여자 좋아하지 않나? 야, 얘가 뭐가 이뻐? 진짜 이쁜데. He's also angry when he plays Dragon Ball. 아까 토마토 한 사람이 밍밍이었잖아. 진짜 지랄 좀 하지 마, 제발. 아, 진짜로. 아니, 모자 쓰고 있었는데 그 모자가 날아가... 유만아, 제발 현실을 좀 살아. 언제까지 그러고 살래? 아니, 진짜로. 아니, 모자를 쓰고 나왔는데 모자가 날아갔거든? 근데 밍밍이었다니까? 야, 너 하숙한다고 방 바꿨더라? 아, 침대에서 맥주 먹지 말라고. This room is sad. 어떡하냐? 이제 엄마 집에 안 계셔가지고 방에서 다시 신내나는 거 아니야? 하긴 뭐, 빨래는 내 거 돌릴 때 같이 돌리면 되니까. 어? I'm wiping her! 뭘 같이 돌린다고? 아, 우리 그러지 말고 앨범이나 같이 보자. Sit on my lap? Oh my god, watching the floor?
human watching on Malsak's human chair. Okay, wait a second. What is a human chair? I feel like I have to click it. The fuck is a human chair? Na 인간 의자 만들어 줘. 뭐? 아, 빨리 만들어 줘. 아, 뭐 하는 거야? Does she hate that or love it? 아, 한 번만 만들어 줘. 아, 한 번만 앉아 보자. 아, 빨리. 근데 역시 의자보단 침대지. 푹신푹신. 진짜 돌았어. 아, 맞다. 짠. 어? 그거 떼어간 게 너였어? She's kinky. 나 저 옆방 엄청 탐냈던 거 알지? 나 여기서 진하게 해주면 내 거 빨 때 너 것도 빨게 해줄게. What will you do for me? She just said she'll do her money, or she'll do her your laundry. 오, oh, she loves it. 아, 뭐해? Oh my god! I'm a fucking Riz Lord! 왜? 부족해? 아니거든. 아, 진짜 어이없어. 월 40인데 가능? 아, 몰라. 돈 없어. 여기가 시내랑도 가깝고 좋단 말이야. 나 이 옷 입는다. Okay, let me see your outfits. 뭔 누런 것 봐. 어어! 아, 야, 뭐해! 안 보이는 데서 갈아입으라고! 왜, 막 설레? 너가 나 아니면 볼 일이 어딨다고. 안 봐도 되거든. 어때? relatable! 괜찮아? 뭐가? 아, 아니야, 아니야. 그럼 나 자러 간다. 어디서 쓰레기 냄새가 나는데? 아닌가? 그야 안 빨았으니까. Try it. 어. 아, 왜 이렇게 늦게 일어나? 나 네 양말 좀 빌린다. 아, 뭐야? 그 너한테 안 맞을 걸? 당연히 안 맞겠지. 근데 괜찮아. Dude, I think I love her. 아, 안 돼. 근데 너 뭐해? 지금 너 지각이야. 어? 지각? 아, 시끄럽다. 씨. 아, 정장이 어딨지? 아, 고말수! 이것도 언제 이렇게 접어놨어? 아, 밍밍한테 쓴 편지 어디 갔지? 아, 아무거나 챙기자. 어? 출근하면서 음료 6잔 부탁해요. 음료수를 사오라고? Drinks? Coffee or alcohol? Hello? Okay, live from the bottom. 제가 도와드릴까요? 괜찮아요. 아니에요. 많이 무거워 보이는데 제가 할게요. I'm raising it up! Easy. I would help as need. 땀 흘리시는 것 좀 봐. 감사합니다. 어? 밍밍? 어제 그 토마토? 아, 어제 저 알아보신 거였구나. 아, 죄송해요. 사실 어제 알아봤는데 아는 척하면 곤란하실까봐. 근데 밍밍님 여기서 일하세요? 저 죄송한데 조용히 좀 해주시면 안 될까요? 아, she's a heavy. She needs money. 대신 돈도 드시러 온 것 같으니까 제가 서비스로 해드릴게요. 아, free drink? 아니에요, 아니에요. 그 회사에 청구하는 거라 안 그래도 돼요. 뭘 사오라고 했더라? 6 cappuccino. 저기. 잠깐 시간 되세요? Yeah. 솔직히 저희 사인 CD도 구매하시고 엄청 팬이신 거 알아요. 근데 보시다시피 저희 돈 없어요. 그래서 이렇게 사인 CD나 팔고 일을 해야지 생활이 가능해요. She don't want me to tell anyone? 솔직히 창피해요. 아니요. 저 때문에 그렇게 느끼실 필요는 없어요. 아무튼 오늘 저 보신 거 비밀로 해주시면 안 될까요? Yeah, I don't care. 네, 비밀로 해드릴게요. I don't tell anyone anyway. 근데 밍밍님, 아니 민정님을 덕질하는 건 제 인생의 자부심 중 하나거든요. 그냥 존재 자체만으로 저에겐 늘 위로세요. 그러니까 창피하다거나 그런 생각 안 하셨으면 좋겠어요. 저
이거. 이게 뭐예요? 제가 언젠간 만나게 되면 꼭 드려야지 했던 건데 어제 오늘 있었던 일은 제가 꼭 무덤까지 가져갈 테니까 너무 걱정하지 마세요. 저 그럼 출근해야 돼서 안녕히 계세요. 아, wait. 저기요. 저기요. I just walks away. I've got 6 cappuccinos here. Hello. Okie dokie. 부장님, 안녕하십니까? 오, 두유만 성원. 야. 저 우유만입니다. 아이, 그래, 그래. 우리 우유만 성원 들어와서 내 기분이 참 좋아. 응? 인서 씨, 막내 탈출해서 좋겠어. 응? 아무튼 모르는 거 있으면 Stop sniffing. 우리요. You freeze. 동과장. 동과장한테 한번 물어보라고. Miss Dong. 그럼 우리 두만 선 파이팅이야. 아, 예. 알겠습니다. 과장님 봐. I have your coffee. Cappuccini. 안녕하세요. 어, 안녕하세요, 선배님. 뭐라고요? 아, 그쵸, 오늘부터 첫 출근하는 우유만이라고 합니다. 아, 후임이시구나. 안녕하세요. 가르쳐주시면 열심히 배우겠습니다. 아, 근데 여기 학원 아니고 회사잖아요? 네, 좀 곤란하세요. 저 좀 바빠서. She said fuck off, bitch. 죄송합니다. 아, 맞다. 앞으로 할 말은 톡으로 주세요. 말로 하지 말고. 네. But how do I give them the coffee? 자. 과장님, 안녕하십니까? 저 오늘부터 출근하는 우유만입니다. 뽑아주셔서 감사합니다. 저 여기... 아, 여기 있습니다. 오늘 몇 시에 출근했죠? 저 9시 조금 넘어선 것 같습니다. 갔습니다? 본인이 회사에 몇 시에 오는지도 모르는 직장인이 말이 된다고 생각해요? 저 음료수 심부름을 하느라 시간 준수 기본입니다. 다른 사람 택시를 뺏어 타는 한이 있다. I'm kind of starting to like her too. Like maybe 네. she dom me, you know? 안녕하세요, 나인만 대리님. 오늘 첫 출근한 우유만입니다. 어, 우사원. 키가 좀 크네. 군대는? 군대 다녀왔습니다. 역시 군대를 다녀와야 좀 이 컨버세이션이 통하지. 회사는 좀 어때요? 괜찮은 것 같아? 네, 좋은 것 같습니다. He's judging him. 우리 회사가 또 여직원들이 예쁘거든. 응? 아, 네. 무튼 그럼 수고해요. 수고해요. 뭐야? 오키도키. I don't get to talk to the average workers. Unlucky. 음료수 좀 드시면서 하세요. 응? 와! 어디보자! 어, 뭐예요? 맛있겠다. 잘 마실게요. 저 부장님, 영수증 청구는 어떻게 해요? 확실히 요즘 친구들이 센스가 좋아요. 고마워. 잘 마실게. He loves coffee. 나한테 청구해요. 네, 알겠습니다. Oh my god. 과장님, 여기요. 어, 뭐야? 아, 카푸치노 싫어하세요? 무슨 아침부터 카푸치노야. 다음부턴 이거 사오지 마세요. 죄송합니다. 꼭 메모해두겠습니다. 근데 자꾸 어딜 보는 거야? How did you get cream all over your fucking face with that kind of top? 입술에 거품이 엄청 묻으셨어요. 뭐? 아씨. 우유만 씨도 빨리 자리로 가서 일하시죠. 네. How'd she even do that? 어? 스타킹이... 저 과장님 왜요? 과장님 스타킹 올라갔는데요. 아! 아 뭐야? 아! 아씨 이따 발표했는데 우유만 씨 가서 스타킹 좀 사와요. 네? 이따 미팅 때라도 갈아 신게 스타킹 좀 사오라고요. 아 네. 저 과장님이 말씀하신 스타킹 사왔는데요. 뭐 이렇게 많이 사왔어? 제가 스타킹을 잘 몰라서요. I already seen the scene. 줘봐요.
이건 살스랑 다를 게 없잖아. 그냥 검정 스타킹 줘. Is this pornography? 앞으로 스타킹 사오라고 하면 이거 사와. 아닌 경우엔 내가 따로 말해줄 테니까. What kind of stockings are these, bro? 네, 알겠습니다. Who? I'm so confused. Wait, pause. Make sure you're keeping your eyes up here, chat. Now, I'm gonna have to pause for a second. It's very important that I pause here. And I need to say something, okay? Who gets one at a time stockings? You should be getting the two stockings that connect together. Resume? All right, hold on. So anyway, I need to say something real quick. It's very important. See, she's actually wearing the other type of stockings, the ones that are two connected stockings, okay? She's not wearing the ones that go over here and stop. Otherwise, you have to wear a garter belt, which holds them up because they fall down over time. So, 너 오늘 고생했고 퇴근하도록, 응? 네, 수고하셨습니다. That's me at the end of the day. 재빨라. 같이 고, 고고 씨. 네, 고생하셨습니다. 어, 뭐야? 아씨, 언제 또 우리 나갔지? A lot? She just left him! You know, 아, a freak would take him. 기절하고 싶다. 역시 회사는 쉽지 않네. 어? 동과장님? 이 동네 사시는 건가? See ya. 아, 퇴근길에서까진 마주치고 싶진 않아. 우유먼. 어? 형! Yes! 회사 갔다 왔냐? 네. My yaoi lover! 내 옆자리 치워놨는데 아쉽네. 회사 사람들은 어때? 잘생긴 애들 많아? 그것까진 잘 모르겠는데요. 그래? 먹을래? Yes! 아, 아니요, 괜찮아요. 형, 들어가세요. 야, 소시지 너 주려고 사왔는데. 아씨. 야! No! 어? 어? 밍밍님, 동과장님? 뭐야? 우유만 씨도 여기 살아? 네, 여기가 제 집인데. 전... Okay, I'm gonna say it. I'm not into her makeup. 이거 보고 왔는데요? 네? 아, 그게... 아, 이게 좀 오해가 있는 건데 원래는 그게 아니라 다른 거 들으려고 한 건데요. 아... 아니, 그래서 우유만 씨가 여기 하숙집 운영한다는 거야? 네, 맞는데요. Why? I think it's make it like it's trying to make her it looks funny. I don't know. She didn't look a human anymore. She looks kind of like a little bit like a drawing. And I'm sorry, I didn't know where the cursor was. It looks a little silly because it looks a little too much like a drawing and it feels weird for that. Also, same with her makeup, a little too, it's like too white for her skin tone.
And it kind of makes her look a little like washed out. But this makeup makes her look a little like as if I drew a person on top of a person. So, in this lighting, it looks better. Oh my god, if she like yelled at me, I would just be happy. I don't know what I'm doing. 집에 오신 걸 환영하고요. 뭐 좀 드실래요? 밥은 무슨 밥이야? 이 시간에 먹으면 살밖에 더 쪄? 저도 체중 관리 중이라 안 먹을래요. 아, 식사 하실래요? What? What do I want? Pizza or chicken? I don't know. I kind of am in a chicken mood. She returned. Why is she eating like that? I should pick pizza, bro. Wow. 입에 좀 맞으시나 봐요. 유만 씨도 얼른 먹어요. 제가 또 살다 보니 민민님이랑 밥 먹는 날도 오네요. 다리 드세요. 오! 대박. 역시 민민님은 진짜 다정하신 것 같아요. 아, Why is she eating like that? It's tripping me up. 프로필 정보엔 아직 안 올라와 계시던데. 저 뭐일 것 같아요? I think INFJ가 아니라고요? 말도 안 돼요. I'm sorry. Hold on. I'm sorry. I didn't know what they were saying because I stopped paying attention. 다리 드세요. I'm sorry. 대박. 역시 민민님은 진짜 다정하신 것 같아요. 아, 그 MBTI가 어떻게 되세요? 프로필 정보엔 아직 안 올라와 계시던데. 저 뭐일 것 같아요? I don't know what all these letters mean. Pick pizza? INTP. Alright. INTP가 아니라고요? 말도 안 돼요. 왜요? 밀크거스 팬클럽 일기에 빛나는 팬심에 의하면 밍밍님 MBTI는 CU. I'm sorry, chat. We had to go eat the pizza because there's no way I'm allowing this to happen. 저 일단 우리 집에 오신 걸 환영하고요. 네, 먹으면. Why is she stacking the pizza on top of each other, bro? What is this? It's like they couldn't figure out a way to eat a normal, like normal? Why is she eating pizza on top of pizza? I've never even seen this. Why are they both eating kind of stupid? Wow. Pizza. Is there any way to not eat with them? 스트레스 받을 땐 느끼한 게 최고지. 응? 동과장님도 스트레스를 받으세요? Same. 당연한 거 아니야? 뭔가 회사에서도 일이 술술 풀리시니까 그럴 일 없을 것 같아요. 그럴 리가. Why she eating pizza like it's like a quesadilla? 근데 방은 몇 개야? 아, 지금 쓸 수 있는 방은 총 두 개 있어요. 그래? 그럼 저 사람이랑 나 들어오면 끝이네. Oh, she doesn't get to eat. 네, 뭐 그런 셈이죠. She's eating the other pizza that was meant for the other girl, and she stacked them in a way. She stacked them in a way to show dominance. 근데 오늘 발표하는 거 진짜 멋있으셨어요. 뭐 그런 거 가지고 뭔가 되게 프리스타일로 하시는 것 같은데 엄청 준비되어 계신 것 같기도 하고 My MBTI true love is upstairs. 것 같아요. Oh man. 네, MBTI? Is there no escaping this shit? Oh my god. 3? All right, whatever. 진짜 ESTJ 맞아요? 말도 안 돼요. Thanks, chat. 뭐야 그 반응? 아니요.
근데 저 사실 잘 몰라요. 들어도 모를 거 MBTI 그럼 왜 꺼낸 거야? 아, 그냥 어떤 걸 여쭤봐야 하나 해서요. 아, 이상형은 어떻게 되세요? 이상형? 유만 씨 지금 나랑 소개팅해? 제가 한번 맞춰볼까요? Wait, what? I was paying attention. I started looking at her boobs. What's important? Size? What she likes? 크기? 농담입니다. 맞는데? 네? 난 큰 게 좋아. 뭔가 딱 압도당할 수 있는? 압도라면 혹시... 아 뭐래! 손 큰 게 좋다고! 난 내가 손이 커서 나보다 손 작은 남자는 절대 싫어! 손 내밀어봐. 네. 손이 왜 이래? 네? 솔직히 그런 거 다 필요 없고 난 우리 아빠 같지만 않으면 돼. 보통은 아빠 같은 사람 만나고 싶어 하지 않아요? 난 그만 먹을래. Way to fuck it up. 잘 먹었어, 유만 씨. 그리고 앞으로 하숙 잘 부탁해. Yeah, bring fruit to the women. 과일 드세요. 야, 우유만! That would be the quickest way to upset his spaghetti, my boyfriend. Here's a plate of fruit. 누가 또 와? My favorite! 이 사람들 다 누구야? 어? why is she mad? 그러니까 이분은 너 직장 상사 동그란 님이시고 이분은 그... 아 저는... 그 밀크거스 밍밍님 맞죠? 어떻게 사람 이름이 밍밍이야? 아니 이게 어떻게 된 거야? 밍밍님이 어떻게 여기에 있어? 너가 쪽지를 다 섞어놔서 그런 거잖아. 그게 무슨 소리야? 뭐 어떻게 됐든 그... 다 돈 내고 들어와서 사는 거니까 사이좋게 지내자고요. 아 그리고 우유만 옆방은 제 방이거든요? 나머지 방들로 서로 나눠 가지세요. 하, 넌 돈 안 냈잖아. 뭐 아무튼 우리 잘 지내봐요. 명명님? 편하게 그냥 민정이라고 불러주세요. 잘 부탁드려요. 땡그라님. Why are they all hating each other? Oh my god, wait, they kind of, wait, whoa, did you see that chat? I think they kind of liked each other. Wait a second, there is a moment there. They were touching hands? Holy. That was like a, that was kind of a love moment. Yeah! Yes! Hell yeah. All right, goon woman. Start. 어 뭐야? 문이 왜 이러지? 어디요? 여기요. There's a door stopper. 뭐야? 갑자기 왜 이러지? 그죠? 문 원래 안 이랬죠? 네. 이거 수리기사님 좀 불러야겠는데요? 아 우유만 씨는 이런 거 할 줄 모를 것 같고 사람 불러야겠네요. 문에 뭐 문제 생겼나? 야 우유만! 어? 아 왜? 야 문을 이렇게 활짝 열면 어떡해. 아 미안 근데 왜 불렀는데? 아 샴푸 다 떨어졌잖아. 벌써 다 썼다고? 여자 셋인데 그럼 당연한 거 아니야? 그래서 나보고 사오라고? 그럼 내가 사올까? 아... 빨리 갔다 와. 이거 다수집 주인이면 해야 되는 일이니까. 넌 돈도 안 내잖아. 빨리 갔다 오라고. 야 덱스판테놀 함유 0.2%인 걸로 사와. 이상한 거 사오지 말고. 먼테놀? 아 진짜 어이가 없네. 0.2 테놀이라고 했던 거 같은데. Don't tell me things. I'm not gonna remember. Follow. 어? 우리 동네에서는 이런 사람 본 적이 없는데. 저기요. 어 저기요.
저기요! 어? 뭐야? 망치? 망치가 왜 여기에? That sound effect is very nice. 사람들한테도 조심하라고 말해야겠다. 위험한 사람이네. 아, 샴푸도 샀고 날도 좋은데 여기 좀 쉬었다 가야겠다. 우유맘. 어? 누구? 오빠 나 은비. 은비? 고은비? 오빠. 나 까먹은 줄 알고 완전 놀랬잖아. 너 외국 나갔다고 하지 않았어? 응. 근데 오빠랑 결혼하러 왔어. 그게 무슨 소리야? 오빠랑 결혼하러 왔다니까? 아 맞다. 나 교복 어때? 귀엽지? 너 대학 간다고 들었던 것 같은데? 응. 결혼 전에 교복 데이트 하는 게 내 버킷리스트라서. 얼른 일어나. 가자. Okay, she's an adult. Playground is wild. What? Alright, let's go to the manga cafe. 아, 이런 게 만화방이구나. 아, 처음 보는구나. 나 얼마 전까지 취직하기 전에 말숙이랑 자주 왔었는데. 이제 나랑만 와. 혼자 오고 싶을 때가 있긴 한데. 아, 나랑만 오자고. 아, 알았어. Here, have a blanket. 우와. 대박. 우리 여기서 보자. 오빠. I don't know what to do. So I just figure I give her a blanket. 치마 안 불편해? 응? Aw, oh, man. I don't want her to love me. She's annoying. 아, 안 불편한데. 오빠 불편해? 아, 아니, 나도 불편하진 않아. Okay. Oh, she loves the comic books! I want ramen now. It's 12:30, they won't have it. Ah, 진짜 재밌게 잘 놀았다. 역시 한국 오길 잘했어. 너 진짜 체력 대단하다. 나이스. Nice. 살던 데는 그대로네? 지금 어머니 아버지 계셔? 아, 내가 얘기를 안 했구나. 나 하숙을 시작해가지고. 샴푸를 만들러 갔다 오나? 왜 이제 와? 뭐야, 고은비? 언니? 너 한국에 언제 들어왔어? 뭐야? 아는 거 아니었어? 그래서 다들 여기서 하숙하고 계신다고요? 안녕하세요. 어? 밀크걸스? 아. 뭐야 오빠? 이 사람은 어떻게 여기 있는 건데? 저를 또 알아주시는 분이 계시네요. 오빠가 하도 얘기해서 아는 거니까 좋아하지 마시죠. 그래서 이 애기는 누군데? 아, 그 말숙이 친동생인데요. 오빠랑 결혼하러 온 고은비예요. 네가 무슨 결혼하래. 뭔 소리야. 저 20살 됐고 앞으로 여기서 살 거예요. 여기 방도 없을걸? 야, 고은비, 너 나랑 얘기 좀 해. 아, 말숙이 완전 빡쳤네. 여보세요? 아, 우리 연습 내일 아니었어? 아, 아니야, 아니야. 알았어, 갈게. 우유만 씨. 네? 자료조사한 것 좀 보내줄래요? 수치가 안 맞네. Is it my day off or something? Where's the work? 있는데요? 그니까 그거 달라고. 그거 회사에 있는데요? 뭐? 뭐? 안 가져왔어? 네. 그냥 과장님 자리에 올려놨는데요. 무슨 소리야. 퇴근할 때 그런 거 못 봤는데. 유만 씨. 네? 혹시 시간 괜찮으면 오늘 밀크걸스 연습 날인데 같이 안 갈래요? 갑자기 가게 돼서. 매니저 오빠가 전화를 안 받아서요. 밀크걸스 연습실이요? 아, 너무 좋죠. 무슨 소리지? 유만 씨 지금 당장 회사에 외장하드 찾으러 가야지. 아. Oh my holy. Yeah, later, bitches.
좋아요. I also love frogs. 아, 얘는 내 옷을 왜 이렇게 입는 거야? I also wear my boyfriend's clothes. 얘는 이 사진을 또 언제 가져갔대? I don't carry around pictures of children. 얘도 우리 같이 찍은 사진 가지고 있었네. 너 내가 왜 이러는지 알지? 왜 그러는데? 언니한테도 이야기 안 하고 오면 어떡해. 엄마 아빠 알아? 그럼 왜 왔는데? 우유만 오빠 보러. 나? 언니는 왜 여기 있는데 친구라며? 나도 여기 같이 살 거야. 갑자기 와서 그게 무슨 소리야. 나 어렸을 때부터 오빠랑 같이 사는 거 꿈이라 그랬잖아. 그게 언제적인데 너 지금 성인이잖아. 맞아, 나 성인이야. 나 이제 언니보다 가슴도 크고 엉덩이도 커. 야 고은비, 너 진짜 죽을래? 아, 둘이 간만에 보는데 싸우지 말고. 왜? 간만에 은비 보니까 여자로 느껴져? 아니 그런 게 아니고. 넌 그리고 우유만이 왜 아직도 좋아? 얘 얼굴을 봐, 완전 엉망진창이잖아. 좋아, 못생긴 게 귀엽잖아. 내가 언니보다 오빠에 대해 더 많이 알걸? 오빠도 언니보다 나에 대해 더 많이 알 거야. 오빠, 오빠 맨날 어렸을 때 내 점 가지고 놀린 거 기억나지? 그거 어디 있는 점인지 기억나? 노! No! 아니야, 그건 언니 거잖아. 어떻게 그걸 잊을 수가 있어? 하! Good. 오빠, 그럼 우리 같이 모욕한 건 기억나? 우리 막탕에 들어가가지고 오리도 막 띄우고 거품 내주고 그랬는데. 나 목욕 끝나고 나면 고양이 옷 입겠다 그랬잖아. 기억 안 나? No. 기억이 안 나는데. 너무해. 미안, 너무 옛날이라. 괜찮아 오빠, 다시 기억하면 되지. I'm sorry, I'm in love with your sister. I don't want to be making memories with you. Hey, put your clothes on! 응? 지금이라도 같이 목욕하면 그때가 기억나지 않겠어? I don't wanna take a bath with you, woman! 진짜 미쳤어? 어? 뭐야? 뭐야? 아는 사람이야? 아니, 아, 저 사람 오늘 아침에도 본 것 같은데. 아 진짜? 둘 다 늦게 다니지 말고 밤늦게 다닐 때는 내가 데리러 나갈게. 아 징그럽게 무슨 소리 하는 거야? 내가 무슨 애야? 역시 우유만 너무 듬직해. 하여간 고은비, 이번에 엄마 아빠 알면 나 진짜 커버 못 쳐. 아 술 땡겨. 술? 너무 좋은데? 오빠 우리 술 마실까? She's 22 in American years, by the way. Just in case you guys, it said 20. But in America, it's you add two or whatever. Korean age is different than American age. It's like you add plus one or plus two depending on when they were born. Yeah. So she's actually 22 years old, not 20 years old. 'Cause they count you being in the womb or whatever, and then it's plus one plus time in womb or something. I don't know, it's weird. How do you get people to play games with you like this, like Jenga? Be hot? It's hard. I can see you everywhere! I don't know, I kind of like hard glasses grow a little bit more each time too. Oh, 피곤해. 여기서 잠들었네. All my women are sleeping. 화장실이나 가야겠다. Time to leave.
That feeling when you win the... 아! 누구세요? What's this? What 위에서 내려온 건가? 저긴 잠겨있는 방인데? 어? What? 저기요! 저기요! 아, 저기요! It is a horror game. Ah, barely moved. Easy. Bro, I'm not even trying to love her. Leave me alone. I only have eyes for Mao Suk. Finish. Wait, what the frick? Go back. Why can't I enter? I didn't make enough love points? Do I have to riz each woman on the couch? 그래서 다들 여기서 I see. Alright, let's end it with a grin, so we'll go to this one. 제가 살다 보니 밀크걸스 연습실에도 오네요. 아, 오늘 매니저로 오신 거니까 말 편하게 해야 되는데. 해도 되죠? 오빠? 오빠? 얘들아 안녕? 뭐야? 웬 남자? 아, 오늘부터 약간 중간중간 일 도와주실 우유만 씨야. 아, 안녕하세요. 아, 매니저? 안녕하세요. You always have to choose the 인정아, best option. Don't go different routes. Stacking won't help. 아, 진짜? 그래. 아니, 우리가 아무리 망돌이라지만 막 밖에서 자고 다니고 그러면 개무시당하지 않겠어? 미안해, 사정이 좀 있어서. 아, 뭐 맨날 미안하대. 저희 연습하는 것 좀 봐주실래요? 아저씨? 거기 리나 선배님도 오는 자리니까 우리 서로 거 보고 피드백 해주자. 그래, 민정이부터 해보자. 해볼게. 네가 너무 좋아. 어떻게 어떻게. 네가 너무 예뻐. 어떻게 어떻게. 참말 말고 말해. 좋다고 좋다고. 우와, 너무 잘하시는데요. 뭐야 저거. 아니, 민정아, 너 가서도 그렇게 할 건 아니지? 유행이 좀 지났나? 아니, 그냥 좀 웃겨서. 근데 너 그거 알지? 거기 얼굴 망가질 일 많은 거. 맞지, 그래도 그 프로가 반응은 좋으니까. 그거 너가 할 거지? 너가 우리 비주얼이잖아. Don't they know that being a mean bitch gives you wrinkles? So maybe they should stop doing that. 나 거기 벌칙으로 별 Be nice to other women! 별게 다 있다는데? 이를테면 I just thought spanking. Don't even think about it! 저기 잠깐만요. Never mind, do it again. Sorry, don't do that. That's messed up. 우리 다음 주까지는 연습 열심히 해오기다. 알겠지? 가자. 가자. 이걸로는 안 되겠는데. 저 이거라도. 죄송해요. 오늘 연습하는 거 구경시켜 드리려고 했는데. 죄송하긴요. 저 사람들 원래 저래요? 아니에요. 요즘 좀 Did she like it or hate it? That was my intention. I was looking somewhere. 저 옷만 좀 갈아입고 올게요. Nice. Sexual harassment always raises the women.
사실 요즘 애들이랑 사이도 별로 안 좋고 혼자 가기 무서워서 매니저 있다고 거짓말한 거예요, 유만 씨한테. 미안하긴요. 아니, 저 사람들 활동비도 다 민정님이 알바해서 버는 돈으로 하는 건데 너무한 거 아니에요? 아니에요. 아, 옷은 진짜 감사해요. 제가 커피라도 살게요. 오케이. 전 다 좋아요. 어? 아, 저 밀크걸스 밍밍 아니세요? 네, 맞아요. 안녕하세요. 와, 대박. 아, 인사 받아주시네요. 아, 진짜 갈 거야. 네? 아, 아 저기 그, 여기 그러지 말고 사진 하나만 찍어주시면 안 돼요? 어우, 그럼요. 폰 주세요. 예, 사진 찍어요. 네. 아, 예. 자, 자. 옆에 서 주시고. 네. 자. 찍을게요. 하나, 둘, 셋. 찰칵. 자, 손 한번 맞대 볼까요? 네, 손 한번 맞댈게요. 네, 자. 하나, 둘, 셋. 찰칵. 자, 마지막 하트 한번 할게요. 하트. 하트. 네. 하나, 둘, 셋. 찰칵. 네, 잘 나온 것 같아요. Why did you go that far? 감사합니다. 민정 씨, 제가 또 사진을 기가 막히게 찍거든요. 완전 인생. I agree. No, I agree. Huh? 뭐예요? 민정 씨, 지금이요. She loves my farts. Find a woman who loves when you fart. 저희 초창기 팬이시기도 해서 좋은 모습 보여드리고 싶었는데 미안해요. 아니에요. 오히려 이런 일 있을 때 제가 민정 씨랑 같이 있어서 다행이었다고 생각해요. 유만 씨, 혹시 괜찮으면 다음에도 같이 있어줄래요? Sure. 매니저로? What's the hourly rate? I'll always protect you. It's nice to see you often. Sure, I'll protect you. 아, 그럼요. 제가 언제든 지켜드리겠습니다. 그렇게까지는 안 하셨... Never mind. She didn't like it. Sorry. 아, 매니저. 그 혹시 시급은 어떻게 될까요? 네? 아까 보니까 그 손댈 게 한두 개가 아니던데. Sorry. 제가 그래도 될까요? 오늘 옆에 있어도 하나도 도움 안 된 것 같은데. 아니에요. 그냥 옆에 있어주시는 것만으로도 너무 의지가 됐어요. 저 그럼 매니저 시켜주세요. 그렇게라도 민정님 자주 볼 수 있으면 너무 좋을 것 같아요. 감사해요, 유만 오빠. Oh, hell yeah. I got that Opa Riz. 잠시만요. 올 때 술 좀 사와. 문비용 기념으로 파티하게. 이만 들어갈까요? 아니, 타이틀 데모를 처음 들었는데 느낌이 딱 오는 거예요. 아, 타이틀곡이 민정님 픽이었구나. 네, 맞아요. 어, 저기... 어? 저 사람 아까 그 사람 아니에요? 아, 여기가 어디라고 또 오는 거야. What are you doing? 유만 씨, 가지 마요. 아이씨... 괜찮아요? 그러다 무슨 일 생기면 어쩌려고 그래요? 아, 쫓아내려고 그랬죠. 일단 다른 분들한테도 조심하라고 해야겠어요. 가요. Let's go, woman. Okay, now they do the drinking thing. Alright, we're good. Nice! What? What am... Do I really have to do every single one? Oh, okay, so I do have to do the woman now.
the boobs. All right, boobs. Let's go. 그래서 다들 여기서 하숙하고 계신다고요? 차로 오니까 회사까지 금방 오네요. This won't help. So Chad is just lying. So I have to start from here? 어 뭐야? 문이 왜 이러지? All right, hold on. I got a knock. 고말쑥 왜? 어? 뭐야 놀랬어? 내가 놀라긴 뭘 놀래? 안 놀랬어? 더 벗고 있을 걸 그랬나? 아 이상한 짓 하지 말고 왜 불렀는데? 나가서 샴푸 좀 사오라고. 벌써 다 썼다고? 여자 셋인데 그럼 당연한 거 아니야? 아... 빨리 갔다 와. 이것도 하숙집 주인이면 해야 되는 일거든. 넌 돈도 안 냈잖아. 빨리 갔다 오라고. 야! 덱스판테놀 함유 0.2%인 걸로 사와. 덱스판테놀. 먼테놀? 아 진짜 어이가 없네. 무슨 테놀이라고 했던 것 같은데. It was dexamethasone. 사가지 뭐. 어? 이 동네에서 이런 사람 본 적이 없는데. 안녕하세요. 산책 나오셨나 봐요. 이 동네가 한적하긴 해요. 그쵸? 뭐지? 수상한데. 사람들한테도 조심하라고 말해줘야겠다. Is that the right option? 샴푸도 샀고 날도 좋은데 여기 좀 쉬었다 가야겠다. I did all the ones with her fine, right? Oh my god, fine. 어, 너 그거 잘 부르잖아. 나 간만에 너 그거 부르는 거 듣고 싶은데. 솜사탕? 그걸 기억해? 아니 당연하지. 오빠 근데 나 안 보고 싶었어? 보고 싶었지. 그 조그맣던 게 언제 이렇게 커가지고. 나도 오빠 엄청 보고 싶었어. 재밌게 잘 놀았다. 역시 한국어길 잘했어. 너 진짜 체력 대단하다. 살던 데는 그대로네? 지금 어머니 아버지 계셔? 아 내가 얘기를 안 했구나. 나 하숙을 시작해가지고. 샴푸를 만들러 갔다 오나. 왜 이제 와? 뭐야 고은비? 언니? 너 한국에 언제 들어왔어? 뭐야? 아는 거 아니었어? 그래서 다들 So now if I do this, it should progress. Go to Grand. All right, fine. 차로 오니까 회사까지 금방 오네요. 깜짝이야. 저 새끼가 진짜. 네? 저요? 누구야, 저 사람?
저게 여기가 어디라고 와? 어? 아이씨. I gotta go do chapter 1 and 2 again. That's so lame. 왜 이렇게 전화를 안 받아? I'm happy with my choices. 너 같으면 받겠니? 여기가 어디라고 찾아와? 전화만 제때 받았으면 나 여기까지 안 왔어. 네가 나 이렇게 병신 취급하는데 내가 안 돌아? 이거 놓고 말해. 그때 그건 실수라고. 어? 불이야! 불이야! 신토불이야. 너 나 피하면서 저딴 거랑 붙어 다닌 거냐? 알 거 없잖아. 이게 불쌍해서 몇 번 만나줬더니 안 꺼져? 넌 주차하고 올라와. Yes, mommy. 과장님, 외장하드 찾았어요? 지금 나한테 찾으라는 거야? 제 마지막 기억엔 과장님 책상에 둔 건데 없어요, 진짜? 뭐? 거기 아니면 저도 모르는데. 그게 얼마나 중요한 건데. 잘 찾으면 있을 거예요. 없어졌으면 넌 진짜 이씨. 과장님, 바닥도 한번 찾아볼까요? 그게 바닥에 있어. She's not gonna be happy. 과장님, 외장하드 찾았어요? 과장님, 그 건너편도 찾아볼까요? 그게 왜 거기 있어? 아니, 혹시 청소하시는 분 때문에 밀려서 넘어갔을 수도 있으니까. 기다려봐. Go around! 뭐야? Why? 진짜 여기 있네? 거 봐요. 내 말 맞죠? 어? 거기 누구 있습니까? 어, 경비 아저씨인가 보다. 경비? 어? 어! 왜 숨으세요? 조용히 해. 어... 어? 안녕하세요. 오! 어? 최근에 입사한 우유만 선생님 아니신가? 네, 맞아요. 아, 요즘 도난 사건이 많아서 함부로 막 들어오고 그러면 안 돼요. 아, 정말요? 근데 혼자 온 건가? 아니요, 저희 과장님이랑 왔는데요. 과장이라면 설마 동과장? She's not gonna be happy. 거기 누구 있습니까? 어? 우리 왜 숨는 거예요? She's not gonna be happy about it. I thought she would not. Okay, I didn't think she was gonna hide and I would just be standing there telling the truth. I thought we were both gonna tell the truth. Like, hey, it's not that big of a deal. Why does she have like a sparkle on her finger? Her thighs look kind of big. I'm just saying. In a good way. 에이, 젊은 친구들이 목청도 좋구만. 안녕하세요. 두 분이 주말까지 회사에 나와서 뭐 하시는 겁니까? 아, 그 자료 찾아올 게 있어서 왔다가 저희도 모르게. 둘이 꼭 같이 와야 할 일이 있었나 보죠? 동과장님? 있을 리가요. 경비 일이나 열심히 하시죠. 과장 우유만. 어르신한테 말 너무 심하게 하시는 거 아니에요? She's so angry. 덕분에 전 남친도 보고 아주 고마워 우유만 씨. 야, am I stupid? 넌 그거 안전벨트도 혼자 못 매? Oh my god, you buckle it for me. I'm sorry. 올 때 술 좀 사 와. 은비용 기념으로 파티하게. 그 오늘 아까 은비 온 기념으로 술 파티 하자는데 괜찮아요? 타이밍 좋네. 나도 오늘 좀 마시고 싶었는데. 너도 먹을 거지? 당연하죠. 들어갈 때 사가자 그럼. 그럼 가면서 밀크걸스 노래 틀어도 되죠? 아, 그 하숙생? 틀던가. 아싸.
노래 들으면서 오니까 금방이네요. 그러게. Oh my god. 잠시만요. 왜 그래? 빨리 빨리. 뭔데? Hey, he definitely didn't see us. 저 사람 누구야? 모르겠어요. 오늘 아침에도 저 의식 근처로 어슬렁거리더라고요. 아 진짜? 경찰에 신고해야 되는 거 아니야? 일단은 사람들한테도 조심만 하고 얘기해야겠어요. 경호를 붙여야 하나? 경호요? 경호가 돈이 얼만데. 아, 드라마를 너무 많이 보신 거 아니에요? 그냥 제가 24시간 붙어 있을게요. 그냥 말이 그렇다는 거지. 얼른 집 가자. 네. Wrong. You have to replay the whole fucking game? Hold on. What would she want me to say? "오늘도 아주 시원하게 욕을 날리네. 아주 장수할 것 같아." "뭐라고?" "But there's only one real choice. I don't get it. There's only one answer. I'm not gonna punch him." 그럼 넌 어차피 뒤집고 왜 사냐? 뭐? 아버지 회사라서 겨우 돈이 남아있는 게. 뭐 임마? 이 대화 자체가 내 인생의 누수다. 말순가. 어? 나 간다. 어어. 합격하면 나중에 크게 한번 싸. 응. 이력서 가져간다. 어. 어우 쫄려. 아 면접도. 뭐야? Oh wait, she won't like it. 뭐하세요? 아 면접. 제가 안 타는 게 맞는 것 같습니다. 기사님 출발해 주세요. 아 늦으면 안 되는데. Yeah, but throwing her on the ground is the best part. 택시는 또 언제 잡냐? 아. 저기요. 네? 강남 쪽 가요? 네. 같은 방향이면 타죠. 아님 말고요. 네, 좋아요. 아, 감사합니다. 아, 진짜 감사합니다. 같이 가자고 해주셔서. 찝찝하잖아요. 나쁜 사람 된 것 같고. 아, 사실 제가 오늘 진짜 중요한 면접이 있는데 이거 늦으면 정말 좀 완전 큰일 나거든요. 어 엄마. 엄마가 그렇게 말해도 나 그 집 다시 안 들어가. 아니 아빠 사업 때문에 하는 결혼 하기 싫다고. 어. Lore importance. 구하면 다시 연락할게. There's some lore importance here. 어. It's two? 어. 방금 그거 뭐죠? 아, 죄송해요. 순간 웃겨가지고. 뭐라고요? 아, 그러니까 그 안전벨트를 하셨어야죠.
자, 이게 안전벨트라는 거거든요. 여기다 꽂으면 아까 저처럼 살아남을 수 있죠. 장수하세요 그럼. 아니 뭐 그런 뜻으로 말한 게 아니긴 한데. 기사님 감사합니다. 어? 뭐야? 어디 갔지? 알겠어. We already did all this. Wait. Uh-oh. 자자. 그럼 질문을 드릴게요. 달리기를 하는 세 명이 있습니다. 그때 결승선 앞에서 Second place, easy. 2등입니다. 100을 파... 답은? 100. Okay. Okay. We already did the right choices for those. Right? I guess not. Not the right option. I think we gotta go right. Right for right. No, my kitty! Save it! Wait, what the frick? I'll try sneaky quiet this time. Fucked up a lot on, I guess. I feel like the choice does not matter. 야, 너 하숙한다고 방 바꿨더라? Okay, wait. She wanted the human chair. 나 인간 의자 만들. Yeah, I already did this. I did good with her. Hold out hand, did it. 나 옷 입는다. Don't stop her. Perfect. Of course I help.
뭘 사오라고 했더라? Okay, I know. This is where I fucked up. 6 fresh juice. 저기... 잠깐 시간 되세요? 부장님! At least I get to skip everything. 안녕하세요. 저 음료수 좀 드시면서 하세요. 응? 어디 보자. 어, 뭐예요? 잘 마실게요. 맛있겠다. 저 부장님. 잘 먹겠습니다. 영국 친구는 어때? 요즘 친구들이 센스가 좋아요. He would have said it anyway. 고마워. He likes both of them. 나한테 청구해요. 아, 네. 알겠습니다. 과장님, 여기요. 우유만 씨가 알아서 사온 거예요? 네. 어떻게 입에 좀 맞으시나요? 맛있는데? 그 영수증 맞죠? 어? 내가 청구할게요. 아... 어? So, 저... Black. 앞으로는 스타킹 사오라고 하면 이거 사와. 아닌 경우엔 내가 따로 말해줄 테니까. 네, 알겠습니다. 스킵. 스킵. 오, it's two? So I had it right. I had it right the first time? 저 일단 우리 I guess I go chicken this time. I already went pizza last time. Oh, it's pizza? All right, now. 근데... Pizza. It's ESTJ or whatever. 진짜 ESTJ 맞 뭐야? She likes height. 키 nope. 엄청 보시죠. 뭐야 그 반 Looks. 외모 엄청 보실 것 같은데. 근데 또 내가 그렇게 얼빠는 아니거든? 그럼 10억 자산가 우유만대 물푼 꽃미남 꽃미남 100억 자산가 우유만대 빚 1억 꽃미남 꽃미남 1조 자산가 우유만대 빚 1조 꽃미남 꽃미남 5조 자산가 우유만대 She's talking? 그러면... 꽃미남 알겠으니까 꽃미남. 그만해 근데 솔직히 그런 거 다 필요 없고 난 우리 아빠 같지만 않으면 돼. 보통은 아빠 같은 사람 만나고 싶어 하지 않아요? 난 그만 먹을래. 잘 먹었어, 유만 씨. 그리고 앞으로 하숙 잘 부탁해. Fruits. 그러니까. Alright. I got boosted. Thanks for the boost chat. 보스트. So now in chapter Oh, I have to do this whole chapter again? 어 뭐야? Knock. Follow. 저 챕터 Find the closest video? That is literally this one! Stop! Ah, 이런 게 마음 빠지구나. I get it. Wait, I got you. Here. Got it? 아니. Got it.
Please tell me it's over. Yes! 어? 저기요! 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 Sorry, chat. You guys were right. I was wrong. 어? 이게 뭐야? 애기요? 뭐가 이렇게 더러워? 어? 우리 가족 사진이잖아. They do not look like humans at all. Like what? 어? They don't look like humans. 예전에 누구 물려준다고 했던 것 같은데. Who the fuck put her the kid in the attic? 아니 이게 말이 안 되는데 이게 다 왜 여기에? 누군데 여기 있는 거예요? 유마님 부모님이 방을 내줘서 여기서 산 건데. 제 이름을 알아요? 부모님이 방을 내주셨다고요? 말도 안 돼. 지금까지 밤에만 나와서 돌아다녔던 거예요? 아까는 왜 나왔어요? 우유. 네? 저요? 아니요. 우유요. 우유. 우유요? 네. 그거 가지러 잠깐 나갔던 건데. 아, 그럼 계속 우유가 없어지는 게. 죄송해요. 그거 아까 사람들이 먹는다고 꺼내놨는데 제가 가져올게요. 잠깐 있어봐요. 아, 우유가 어딨지? Ah, my women are still sleeping. Giant fucking milkers! Holy shit! 여기 있다. Sorry. regular choices. I'll go back. 여기 우유야. 감사합니다. Otherwise, wait, what's the point? Otherwise, I might as well just watch the game, watch like somebody else play a perfect playthrough of the game. Your choices suck. Shut up, bitch. Suck my dick. 21 cm today. 덕분에 배가 좀 찼어요. 우유만으로 되겠어요? 어? 와, 우유다. 깼다. 어, 은비야, 잠 깼어? 얼른 가서 다시 자. 왜? 나도 들어갈래. 아휴, 얼른 가서 다시 자라니까. 뭐야, 우유만 힘쓰네? 어! 뭐야? 누구세요? 오빠, 이 사람 누구야? 야, 고은비, 너 지금 무슨 소리를 하는 거야? 쟤가 누구냐니? 여기 나 말고 누가 있다 그래? 이 오빠가 왜 이래? 너 자꾸 장난치면 오빠 화낸다. 뭔 소리야? 오빠야, 안 보여? 아, 누구? 오빠 옆에 있는 애! 어? What is this shit? 언니! 고은비 괜찮아? 뭐야? 무슨 일이에요? 아, 머리 아파. 무슨 일인데? 언니, 오빠 이상해. 이 여자애도 이상하고. 아니, 이 방은 뭔데? 이 여자애는 또 뭐야? 여기는 못 들어오는 방이라고 하지 않았어요? 아니 공룡이냐? 너 옛날에 잃어버렸던 거 아니야? 아 그리고 그쪽이 뭔데? 얘 사진 가지고 있어요? 주세요. 소중한 거예요.
이거 글러브도 우유 마실 거 아니야? 건드리지 마세요. 소중한 뭐야, 거예요. 진짜. 나가주세요. 다 나가주세요. 뭐야, 누가 봐도 우유만 건데 왜 자기 거래? 일단 다 나가시죠. 네, 다 나가요. 나가시죠. She did a boob job in between? Her boobs are fucking insane. Big. 아, 도대체 이게 무슨 일이야? 오케이. 진짜. 네. 저 어제 많이 놀라시게 해서 죄송해요. 아, 어제는 저도 정신이 없어서. 근데 이름이 어떻게 되세요? 조승이요. 조승이? 언제부터 계신? How is it that they got younger? Like the other short-haired girl was already really young. And she's like wearing school outfits. And then this girl's acting like a fucking literal child. Like, bro, what? 왜요? 저 많이 Or mentally inept. 많이 놀라셨죠? 아, 많이 놀라긴 했는데 맥주 한 잔하고 자니까 괜찮아졌어요. 맥주? 맥주가 뭐예요? 네? 맥주를 몰라요? 술이잖아요. 나간 적이 없어서 모르겠어요. 죄송해요. 그럼 어렸을 때부터 쭉 그 방에만 계신 거예요? 안 나가고? What? 대박. 아니 그럼 밥은 어떻게 했어요? 진짜 우유만 먹고 산 건 아닐 거 아니에요. 아니 옷은? 아니 어떻게 내가 지금까지 몰랐을 수가 있지? 저기 근데 여기는 다 저런 분들만 지낼 수 있는 건가요? What is going on? 네? 전 여기 있는 분들처럼 반짝반짝 빛나지도 않고 초라하잖아요. 여기 있을 자격이 안 되는 것 같아서요. 에이, 그런 게 어딨어요. 밖에 나가는 게 무서워서 계속 여기만 있었거든요. I'm about to end. I'm literally just sitting here thinking, I don't know if I want to play this fucking game anymore. Bro, what has happened? This went from a fun gooner game to a fucking weird freak fest. And this shit? Yeah, this is where I'm drawing the line, bro. I'm okay with some big titty gooner girls. I'm not okay with that shit. Whatever the fuck that was. Time to mark.